వెల్కమ్ టు పూర్ణ ఫార్మ్స్ అగ్రికల్చర్. ఫ్రెండ్స్, మీరు చూస్తున్న ఆవు జతన కుడి పక్కల సేద్యం పనులు చేస్తున్న రెండు పళ్ళ ఒంగోలు కోడెను రైతు వంశీకృష్ణారెడ్డి అయితే అమ్మకానికి పెట్టారు. ఫ్రెండ్స్, వీడియోలోకి వెళ్తే తెలంగాణ స్టేట్ నాగర్ కర్నూలు జిల్లా తాడూరు మండలం మేడిపూర్ గ్రామం నుంచి ఫ్రెండ్స్ మరి రైతు వంశీకృష్ణారెడ్డికి చెందిన ఈ యొక్క రెండు పళ్ళ ఒంగోలు కోడెను అయితే అమ్ముతున్నారు. ఫ్రెండ్స్, ఇది రెండు పళ్ళకు వచ్చి కూడా కేవలం 1 మంత్ అవుతుందంట. పత్తి చేనులో గుంటుకపోయే వీడియో ఫ్రెండ్స్. ఇది ఎవరికైనా కావాలనుకుంటే దీని హైట్ 5.6 అంటున్నారు రైతు అయితే. ఇంట్రెస్ట్ ఉన్న రైతులు దీని కాస్ట్ కూడా 80,000 చెప్పారు, 80,000. కావాలనుకున్న వాళ్ళు స్క్రీన్ మీద నెంబర్ ఉంది, 9440154450. ఈ నెంబర్కి ఫోన్ చేసి ఇంకా ఏమన్నా దాని గురించి డీటెయిల్స్ కావాలనుకుంటే నేరుగా రైతుని అడిగి తెలుసుకోండి. కొత్త వాళ్ళు చూస్తుంటే ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి, వీడియో అయితే లైక్ చేయండి, షేర్ చేయండి. సో ఫ్రెండ్స్, ఇంతే వీడియో. మరొక వీడియోతో మళ్ళీ కలుద్దాం.